ఇక నాకు సంబంధించి నన్న గిర కొన్ని తామ తామే హంతు. బారితకే నేండు ఇంతముల్ పెద్దలు వెస్తపిన తమో డెవలప్ ఆయవల్ ఆయో, జాతున్ గిరే డెవలప్ కియన్ ఇన్వల్ ఉద్దేశంనే ఇగ మీ నాటే వాయమడాత. బారితకే నేండు మీకు తావై ప్రతి సమాజముంకు వరో గురు మాంతరు. ప్రతి సమాజముంకు ఉంది మార్గదర్శన మాంత. ప్రతి సమాజముంకు ఉంది ధర్మ మాంత. బతి మాట వెచ్చే మంతటు మా గోండి ధర్మ డగురాందు. మాటు బొమ్మి బస్కే పుడితే అస్కే పుడుతురాందు. మావ పేన్ కాందటింజే మా పెద్దలకు వెచ్చేరు మంతే. మంజె మాటు ఇచ్చో చుటూరు బానాతటు. ఇతకే బుద్ధి చుటూరు ఆత కాడికి, మా బుద్ధి చుటూరు ఆత కాడికి మా పరిస్థితి ఈ నింజకే పెద్దలకు వెచ్చేరు మంతేరు. మంజె బానాత ఉంజొక సోచ్కివల అవసరం మంత. నేండు దాన, వంజి దాన మని, జొన్న దాన ఉంది సంచిత వాట అంతటితకే అవి సొంజే మంత బగ్గ గద్దార్తెన్ వాళ్ళు సోచ్కివల అవసరం మంత. బారితకే సందీర్ మహగ సమాజనగా ఎంప్లాయీస్ మంతేరు, ఉద్యోగాలు కీంతేరు, కేతి కీంతేరు, రాజకీయం కీంతేరు. ఆని బొమ్మి మంతా, జాగా మంతా బతి బర్కత్ మంజేసిలే. బర్కత్ బారి వాసేసిలే ఉంజొక సోచ్కివల అవసరం మంత. బారితకే నేండు తుడుకల్ మంతరు, ఓరు కలెక్టర్ మని, కేరపండి ఒంబల్ మని. ఓరు నమాజ్ మంత ఇత్తకే సుట్కేసి బితాంతరు. నమాజ్ టైం ఆసే మంతే. నేండు క్రిస్టియన్స్ మంతెరు. ఆయితవారు వాంత ఇత్తకే బైబిల్ పీసి బితాంతరు. ఇత్తకే ఊర ధర్మ, ఊర ధర్మతున్ వెహ్నేను ఊర్కు బైబిల్కు, ఖురాన్కు ఈన్ మంతకు. ఆనే హిందూ ధర్మతగా భగవద్గీత. ఇది రకంగా మంత. బతి మాకు పీసి మున్నే తాకనితే బతల్ మంత. బతైసిల్లే కాబట్టి నేండు మా పరిస్థితి మాకు వెహవల్ సిల్లురు, తోహవల్ సిల్లురు కాబట్టి నేండు మా పరిస్థితి మంత. బారితకే తొల్లే దుసరే సమాజనురు మా ధర్మతును బూలి కీతెరు, మా ధర్మతును నాస్ కీతెరు. మా ఏరినగ వాసి నేండు బాంతి వ్యాపారం కీసే మంతెరో, మా ఏరినగ వాసి నేండు మా బొమ్మినున్ బాను ఊమాంతెరో తొల్లె గిరి ఆనాత. తొల్లె ఆనాసినే మా ధర్మతున్ మాటు బూలె మాత. ఇది ఇన్కెట ఆయో. సిరి సంభు మహాదేవనల్ ఇది పరిస్థితి మంత. మాటు సిరి సంభు మహాదేవును వారసులు కాందటింజే ఇంతటు. సిరి సంభు మహాదేవునలే మాటు రీతి విచార పుడ్తంజే ఇంతటు. బతి తొల్లే సిరి సంభు మహాదేవులు బాన్ మత్తరో మాటు గిరి ఆనే మంతటు. పెద్దలు వెస్తపిన మాటు సీవలిరి తప్ప ఏత్వలిరి ఆయవటు. బస్కె గిరే బచ్చలే గరీబ్ గి మన్నిరు. బొరే వాతెకే మాటు సీంతటు. బతి దుసున ఏత్వటు. బగన్ తల్క్త గిరే చరిత్ర మాగ సిల్లే. ఆతల్ ధర్మ మా గోండి ధర్మతగ మంత. బతి నేండు ఈన్ బానాత విచార కీవల అవసరం మంత. బారితకే తొల్లే నౌకాన్ పృథ్వీతగా రాజాలు సిరి సంభు మహాదేవలు. ఆ నౌకాన్ పృథ్వీతగా రాజాలు మనకే తేను అండో దీపిత్తెరు అని గోండ్వానా దీప్ ఇంజి మత్తెరు. ఇది గోండ్వానా దీప్నగా మహాదేవల్ మనకే దుస్రో ఊరు ఆర్యుల్కు మత్తెరు దుస్రో దీప్నగా. ఊరు మహగా ఎంటర్ ఆసి, మహగా పిసినేన్ వాసి, మా ఏరితగ వాసి, తొల్లే మా సంస్కృతి సాంప్రదాయాలకు బావుతే మంతంగో అవ్కు నాశనం కీతెరు. ఇది గోండి బోలి, గోండి ఇంకే మాటు వడ్క్వల్ లాంగ్వేజ్ గిరే తొల్లే తేన్కు సంస్కృతంతే మొదలు కొన్ని కరోడ్ సాల్కు మొదలే తేన్కు లిపి మత్తెంజే చరిత్ర వెహ్చే మంత. బతి ఆ లిపితున్గి నాసిడి కీతెరు. ఇది మాటు వడ్క్వల్లు గోండి గోష్టి గిరే సిరి సంభు మహాదేవ్న డమరుకం నలు పెస్త ఇంజకే చరిత్ర వెహ్చే మంత. ఇచ్చో ఇన్ మంజి మాటు పేన్కినలు వేన్ కాతటు. వేన్ కాసి రీతి విచార్తె మత్తటు. తొల్లె రాజ్కార్ కీతటు. హీరా మోతి కహ్తటు. బట్ నేండు బగ తప్తటు ఇన్వలు విచార్ కీవల్ అవసరం మంత. బారితకే నేండు మాటు సూడ్సే మంతటు. నేండు ఊట్నూర్ మంత, రాజల్లిర కోట మంత. నేండు చంద్రపూర్ మంత, బల్లర్సా మంత, నాగ్పూర్, మధ్యప్రదేశ్, అక్కె ఛత్తీస్గఢ్ బగ్గిరే మావ రాజ్కార్ మంత, రాజల్లిర కోట మంత. నేండు మరి రాజల్లి బెకె సొడితెరు, మా రాజ్కార్ బెకె సొడిత, మాటి మా పరిస్థితి ఇన్ బానాత, ఇన్వల్ విచార్ కీవల్ అవసరం మంత. ఇత్తకే మాకు ధర్మ వెహ్వలి సిల్లురు. మా ధర్మతున్ తొల్లెనే దుసురురు ఆర్యుల్కు గూలి కీతెరు. మాకు ధర్మ సిల్వాకినే కీతెరు. మా పేన్కును మాకు బస్టు కీతెరు పేన్కును. బస్టు కీసి మావ రీతి విచార్తున్ ఖరాబ్ కీతెరు. అని మా ఏరినగా మా రాజ్యాలనగా ఎంటర్ ఆతెరు. ఎంటర్ ఆసి ఊరా సంస్కృతి సాంప్రదాయాలకున్ మహగా బలవంతంగా ఊరు రుత్తెరు కాబట్టి నేండు మా పరిస్థితి ఇన్ వాత. బారితకే నేండు చరిత్ర వెహ్చేరు మంత. నేండు నైజాం ప్రభుత్వం ఇగ మనకే అస్కే రాజలిరి మహగిగ మత్తెరు. బస్కెతే నైజాం ప్రభుత్వం ఇగే ఎంటర్ ఆసి మా రాజలిరున్ సామంత రాజులుగా కీతెరు. అస్కే బతల్ కీతెరు తుడుకురు. ఊరా నేకి విచారు మాకును మా సంస్కృతితగా ఎంటర్ కీతెరు. ఆన్ కీసి మాకు మా పేన్కినగ మని బగ్గిరే సిల్లదు అది అలవాటు కీతెరు. ఆన్ కీసి నేండు మాటు బస్తాత. ఆనే నేండు మాకు తావై మధ్యప్రదేశ్నగ కోయరాని మత్త రాణి దుర్గావతి. అది కోయరాని ఢిల్లీ సుల్తాన్కున్ బచ్చలై జోకా పూడ్సీత. వేల మంది సైన్యం మత్తెగిరే ఊరును పూడ్సీందదు. రాణి దుర్గావతి కోయరాని. ఆన్ కీనెకే, అరే వీర్ తేన్గ బతల్ మందరు, ఇచ్చో మోటు ఇచ్చో సైన్యం సొత్తెగిరే, వీర్ పూడ్సీంతెరు ఇంజె ఇత్తకే మహగ బతల్ మంత, రీతి విచార్ మంత, పేన్ మంత. అద్ పేన్ మంజి ఊరు డిటెక్టివ్ వాసి నహ్క్నగ ఊరు కరికీతకే మాటు డైరెక్ట్ పేన్ తర్సో వడ్క్వలిర్ మత్తట్. తొల్లె మీకు తావై. తొల్లె వెడిల్కు పిరు వాచలే ఇంజెత్తెగిరే ఊరు పేందున్ పూజ కీసి టైంనే పిరుకు వాందు. ఊరుకు బచ్చలితే అచ్చలే పండు రీతి విచార్తే మత్తె. అద్ రకంగా మత్త కాడికి తొల్లె ఊరుకు పేన్ సాధిసిందు. ఆనే రాణి దుర్గావతి గిరే అద్ రకంగా మత్త. మత్తునకే తాన సచ్చుల రాజ్యమున్ కాపాడిసే మత్త. అరే ఈన్ మంతెర్ కింజి ఢిల్లీ సుల్తాన్కు తన రాజ్యంన సొంజి పేన్కున్ బస్త కీతె. పేన్కున్ బస్త కీసి అగ రాజ్యంనగ తన్గ రాజ్యంనగ సొంజి మొత్తం ఊర సైన్యమును జౌక్తెరు. లాస్ట్ తేన్గిరే జౌకన్ ఇన్వల్ ఉద్దేశంన సొత్తకే అదు ఊర్కి సాపడ మాయవగ్న సొంజి నర్మదా నైతగ బలిదాన ఆత. ఇతే చరిత్ర ఇద్ రకంగా వెహ్చే మంత. ఇతకే రీతి విచార్ బగ మంతయో అగనే పేన్ మనంత. అద్ పేందును ధర్మతును మాటు కాపాడన. తొల్లే బద్ద తప్పు కీతా మా పేన్కు. తప్పు కీసి యాదితగ అర్త. అర్తునకే జంగుబాయి అని పాండి కుపర్ లింగు బారి తెండ్తెరు. పేన్కున్ బారి తెండ్సి, రీతి విచార్ వెహ్చి, పేన్కినలు వేన్కు తయారు కీసి, 12 బచలెంతే 10, 12 సగ తయారు కీసి, రీతి విచార్ వెహ్చి, చొకొడు వాయిటు వెహ్చి, అదు నహ్క్నగ గాబురాకి ఊర్సుమడాత. ఇతకే మహగ 12 సగ మంత ఇగే తెలంగాణ ప్రాంతంనగ నాలుగు మంతంగు, మైతంగు మధ్యప్రదేశ్, మహారాష్ట్ర అకె మంతంగు. ఇద్ రకంగా రీతి విచార్ వెహ్తునెకెనే మాటు రాజ్కార్ కీతట్, హీరా మోతి ఇంకా అహ్తట్. బతి తాన్ తర్వాత మాటు బస్ట్ ఆతటు ఇతే మాట ఆయమకి దుసరో సమాజ్ మాకున్ బస్ట్ కీత కాబట్టి మా పరిస్థితి నేండు ఈన్ వాత. అదేన్ లాసి తొల్లే మావ జంగుబాయి పాండుకుపార్ లింగు బత్తె ధర్మతున్ వెహ్తెరో, చొకొడు వాయిట్ వెహ్తెరో, తాన్ ప్రకారం తాగనింజకనే నేండు నహ్కనగా గాబురాకి ఉర్సుమడాత. మాటు తప్పు కీసే మనాంతట్, బతి పేన్ సూడ్సే మనాంతట్. పాండుకుపార్ లింగు జంగుబాయి సూడ్సే మనాంత, మాటు బతల్ కీతటింజే. అదేన్ లాసి పూస్ మైన మని, బావే మైన. ఇంక పూస్ మైన వాత కాబట్టి చెప్పుల్ సుట్కేనా, రీతి విచార్తె తాకనా, తొల్లె వెడిల్కు బారి సొత్తేగిరే. బారి సొత్తేగిరే, మళ్ళా రోన్ వాతకే ఏర్ తుంగ్దిరు. రీతి విచార్తె మందిరు. తొల్లె కాసురు పీసి ఆటుం సొంజి సొత్తేగిరే సారి బతే మత్తే గటికి సొత్తే దుసరోరు ఇడ్తేగిరే బతి అవు సారిని వాడిసింది. తొల్లె వెడిల్. అద్ రకంగా తాక్తెరు. బోరే దుసరో జాత్తో వాతేగిరే సడ వాటింది. ఆన్ తాక్తెరు కాబట్టి తొల్లె బర్కత్ మత్త. నేండు దుసరో జాత్తు రెంట్రాసి మావ ధర్మతును బస్త కీతెరింజకనే మాకు నేండు బర్కత్ సిల్లే. నేండు ఉద్యోగాలు కీకటు, నేండు రాజకార్ కీకటు, నేండు బచ్చలకి మాటు భూమి కాస్తు కీకటు బతి మాకు బర్కత్ మంజే సిల్లే. బారితకే మాటు మా పేందునే మాటు సుట్కీతడు కాబట్టి మాకు పేను బర్కత్ సియ్యో. పేన్ సూడాంత, అద అడసేమంత, బతి మాటు పేందున్ హేతు కీసే సిల్వటు, పేన్ పొరుడే తాక్సే సిల్వటు. నేండు మా సమాజ్న సూడ్సేమంతటు. కొంతమంది అయ్యప్ప ఇంజే దాంతెరు, కొంతమంది కిష్టన్న దాంతెరు, ఇన్ సొంజే మంతెరు. బతి ఊర్కు బర్కత్ బారి సిల్లే ఇంజేతకే ఊరు ధర్మ యాయో. నేండు తుడుకన్ పీసి, అరే నిమ్మ అయ్యప్ప మాల వాటెత్తకే ఊరు వాటంతరు. ఓన్ ధర్మతోనే సుట్కియో. అద్ రకంగా మాకు సపరేట్ ధర్మ మంత. సమ్దో, ఇది దునియతగ సమ్దో డగురు ధర్మ బద్దితకే చరిత్ర వెహ్చేమంత మోడు వెహ్చే సిలోం గోండి ధర్మై అదికింజకే. బారితకే 18 వాజా 16 డెంసా బోన్గ మంత. ఈ సంస్కృతి సాంప్రదాయాలకు బోన్గ మంత. నేండు మర్మి ఆంత ఏరు మిహ్చే మంతెరు, మిటుసే మంతెరు, నేండు పేన్ కీసే మంతెరు, నేండు బోర్తే మార్తరు, ఇంజే ఇత్తకే ఆ డోల్కు అదు సౌండ్ నేన్ మాటు బచ్చోలాక్ మత్తేగి మాటు కరికింత. అరే నేండు పలానా నాటే ఇది తాక్సేమంత. అరే నేండు ఇది జరగసేమంత. ఇతే మాటు పేను నిరంకార్ పేను. నిరంకార్ ఇత్తకే మా పేన్కు ఆకారం ఇన్వల్ మన్నో నిరంకార్ పేన్కు కాబట్టి ఇది పృథ్వీతగ బౌతే ఇది భూమి, ఆకాశం, ఇది ఏరు, ఇవే మా పేన్కు సంబంధించిన ధర్మతగ ఇవే వెహ్చేమంత కాబట్టి మావ హిందూ ధర్మ సైడ్ సొన్ను. మా ధర్మ మాకు సపరేట్ మంత. సుప్రీం కోర్టుకి వెహ్త. గోండి ధర్మ అలగ్ మంత, హిందూ ధర్మ ఆయో ఇంజకే. అదేన్ లాసి మా ధర్మతును మాటు కాపాడ్తేకనే మాకు బర్కతు బద్గిరే మనంత. నేండు తొల్లెగిరే పీతెరు, అచ్చో డగురు ఐఏఎస్ ఆఫీసర్ తుకారాం సాబ్ గిరే ఇదే ధర్మతున్ పీసి మున్నే తాక్తోరు కాబట్టి ఓరు అచ్చో డగురు ఆసి మత్తోరు. ఆనే తొల్లె రాజలీర్గిరే ఇదే ధర్మ పీసి తాక్తెరు కాబట్టి రాజ్కార్ కీతెరు. నేండు మీకు టావై మాటు ఇంకా ఊట్నూరు రాజలీర కోట మంత, మళ్ళా చంద్రపూర్ మంత, అగ బగ్గ మత్తెగిరే అగ కోనేర్కు మహాదేవ్న టెంపుల్కు మంత, వారితే తొల్లెతల్ ఊరు ఇది రూట్నే తాక్తెరు. ఈ రూట్నే తాక్తెరు కాబట్టి ఊరు అచ్చో రాజ్కార్ కీసి హీరా మోతి కహ్తెరు. అదేన్ లాసి మాటు సుద్రమాయనితకే మాటు బచ్చలే గవర్నమెంట్ బచ్చలే సీతేగిరే, ఐటీడీఏ బచ్చలే నిధులకు విడుదల కీతేగిరే మాకు ఎవ్వో. నేండు తుడుకల్ మంతోరు, ఓంకు రిజర్వేషన్ బతేసిలే, నాన్ ట్రైబల్కు మంతే ఊర్కు మన్నో రిజర్వేషన్ బతి, ఊర్కు బర్కత్ మా అంత. బతి మాకు బచ్చలే రిజర్వేషన్ వాతేగి, బచ్చలే భూమి మత్తేగిరే, బచ్చలే అది వాతేగిరే బతి బర్కత్ మంజేసిలే కారణం బతలితకే మా ధర్మతున్ మాటు కాపాడిసే సిల్వట్ కాబట్టి ఇది సమస్య ఇది రకంగా తాక్సేమంత. నేండు మాటు సూడ్సేమంతటు ధర్మసిల్రు లమడ్కు సేవాలాల్ ఇంజే మున్నే సొంజేమంతే. సేవాలాల్ ఇత్తకే ఓరు మాయనలాందు. బతి మా తొల్లెత బొమ్మి పుట్వ మొదట పేన్కున్ మాటు మరుంగ్సేమంతరు. ఊరు మాయననే సేవాలాల్ ఇంజి ఊరు మున్నే సొంజేమంతరు. ఇత్తకే బోన్గిరే ఉంది ధర్మతున్ పీసి తాకనిన్వల్ మా అంత. బతి నేండు ఇచ్చో డగురు ధర్మతును మాటు సుట్కీసి టావ సిల్వయో, టావ మంజియో బతి మాటు సుట్కీసి మత్తటు. ఇన్కే మాకు ధర్మ వెహ్వలి వెల్లటిరి మంతెరు గురురు. కాబట్టి ఈ ధర్మతును పీసి మున్నె తాక్సకే మావ నారు, కుటుంబము, సమ్దిరు చొకటాకిట్ ఇంజకే సమ్దిర్కు జై సేవ బెస్సే ముగించేమా.